দিছইন নি? তে কইরাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। 5000 পরিবারর সমপরিমাণ আমরা খাদ্য, শুকনা খাদ্য আমরা রেডি করছি, 5000 প্যাকেট মতো ইনশাআল্লাহ তাআলা। আমরা দেখরা, আমরা ভলেন্টিয়াররা এখন যথাসময়ে তারা চেষ্টা কররা এবং কালকে থাকি কটা? ঠিক আছে, 15টা। এবার আরো এদিকে দেন ছয়টা, ছয়টা দেন আলাদা। কইলে? না, না। ওষুধও এনে সবচাইতে বেশি দরকার, লাইটও সবচেয়ে বেশি দরকার। না, আপনারা কই দিন ওদের পেটিং ডাকে দেন। ওই যে ও বাড়ি, ওই যে ও বাড়ি, ওই যে মহিলা দিদা। আমি তো ভাই, ওই এরা না দিলে। ও, তুমি নেও, তোমারটা নেও। ও, তুমি আও, তুমি আও, তুমি আও। দোয়ারাবাজার ব্রিজ দেখউক্কা, একবারে পানি আর ব্রিজে সমান, কুনু নৌকা যাইতে পারের না। এখন একটু পানি, 6 ফুট পানি কমার পরে এই অবস্থা, 6 ফুট পানি কমার পরে ব্রিজর এই অবস্থা। কিন্তু 2 দিন আগে 6 ফুট উপরে আছলো, প্রায় ব্রিজর উপরে পানি আছলো। ও দেখতা পাররা, ইয়া, বাড়িঘর পানির তলে। আমি ওই করতাম, ওই করতাম। আমি স্কুলে রয়েছি, আমি আইতে পারি না। পানি লাগে। ওর ঘরটা ভাঙ্গা। না, ঘর ভাঙ্গা নি? ওর ঘর ভাঙ্গা। আমি খুব অসহায়। আমার তো কালকে তো আমার আপনে খাইছইন নি, ভাত খাইছইন নি? জি না, একবেলা খাই, আর বেলা খাইতে পারি না। এখন এই অবস্থা দিন। আচ্ছা। ঘরর ভিতরে কতটুকু পানি আছে বর্তমানে? পানি বর্তমানে 4 ফুট হইব। 4 ফুট হইব। 4 ফুট বর্তমানে। আচ্ছা, আপনার জায়গাটা গহীন জায়গা। গহীন জায়গা। আচ্ছা, আচ্ছা, ঠিক আছে। ও, আমরার যে দেখতা পাররা। আমার নিজস্ব কোনো জায়গা বলতেও নাই, আমি অসহায়। অসহায়। কিন্তু আমার সাহায্য করে না, আমি তো এখানে অবস্থা খারাপ, আমি শ্রমিক হিসেবে একজন শ্রমিক। আচ্ছা, শ্রমিক হিসাবে। দিনমজুর। দিনমজুর। আচ্ছা, আচ্ছা। আর আপনার ফ্যামিলি কতজন মানুষ আছইন? ফ্যামিলিতে আছে আমরা ছেলে মেয়ে দুইটা। হ্যাঁ। ওয়াইফ লাগে, চারজন আছি। আচ্ছা, তা বর্তমানে কোনানো অবস্থান কররা? বর্তমানে school, primary school. Primary school, স্কুলো পানি নি? স্কুলো পানি আছে, এই নিচে আছে। নিচে আছে। নিচে আছে। আচ্ছা, আচ্ছা। তে স্ত্রী তারা কুনু ত্রাণ পাইছইন নি এখন পর্যন্ত? কেউ আইনা সাহায্য সহযোগিতা করছইন নি? সামান্য কিছু পাইছি, ছেলে এসব দিছে। কিছু কিছু মানুষ দিছে, ওগুলো তো আমার চলে। চলে। আচ্ছা, আচ্ছা। এখন পর্যন্ত উন্দালো আগুন ধরছে না? আমার অবস্থা খারাপ, আমি কিতা করতাম, আমি আমার ঘর বাসা নাই, আমার অবস্থা খারাপ, আমি জানি। আচ্ছা, আচ্ছা। আমার মতো অনেক মানুষ কান্দে, খাইতে পারেন না, চলতে পারেন না, চলার কোনো অস্ত্র নাই, এমন অবস্থা হয়েছে। যেটুকু আছে সব বেশি। আল্লাহ। আচ্ছা, আচ্ছা। মাথা কাম। দিলে এর গোবর। ওষুধ নাও। ভাই, চালা কইতে আইছে। আইছে নি? আইছে তো উঠো। উঠো, উঠো। আমরা সকালর নাস্তা করলাম, সকালর নাস্তা। ও পলিথিন গেছে তো। সকালর নাস্তা।